އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަން އިންނަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން އަޅުގަނޑު އިދުހާމް ތިބޭފުޅުންނާ މިވަގުތު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަލިފްގެ ބައެއް ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު މިހާރު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވަނީ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަންޒިލް ކަމަށްވާ އުލިގަމަށް. އުލިގަމަށް ވަޑައިގެން އުލިގަމުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފައިވާއިރުގަ އުލިގަމުގެ ކައުންސިލްގެ އާ އިމާރާތް އެޅުމުގެ ކުރިއަށްދާނެ. މީގެ އިތުރުން ހަމަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ކުރަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ ހއ. އަލިފް އަތޮޅުގެ 10 ރަށަކަށް ކުރައްވާ ތިން ދުވަހުގެ ދަތުރުފުޅެއް ގޮތުން މިއަދަކީ މި ދަތުރުފުޅުގެ އެންމެ ފަހު ދުވަސް. މިއަދު އެންމެ ފުރަތަމަ އެމަނިކުފާނު ވަޑައިގެންނެވީ ހއ. އަލިފް މޮޅަދޫއަށް. މޮޅަދޫއަށް ވަޑައިގެން އެރަށުގެ ރައްޔިތުންނާވެސް ބައްދަލު ކުރައްވާ އުއްމީދީ ވާހަކަފުޅުތަކެއް އެމަނިކުފާނު މިވަނީ ހިއްސާ ކުރައްވާފަ. އެގޮތުން މޮޅަދޫއަކީ އާބާދީ ކުޑަ ރަށަކަށް ވި ނަމަވެސް، އާބާދީ ބޮޑެތި ރަށްތަކާ ތަފާތު ނުކުރައްވާ އެރަށަށްވެސް ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އަދި މިހާރު ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މި ބައެއް މަޝްރޫއުތައް ކުރިއަށް ނުގެންދެވި ހުރީ ކުރީ ސަރުކާރުގެ އިހުމާލުގެ ސަބަބުން ކަން ފާހަގަކުރައްވާ، އެކަންތައްތަކަށް ހައްލު މިހާރު ހޯދެވިފަވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން ހުރިހާ ރަށަކަށްވެސް ތަރައްގީ ގެންނަވާނީ ހަމަހަމަކަމާއެކުގާކަން އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅަކީ ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރައްޔިތުންގެ ޚިޔާލު މި ރަށުގެ ތަރައްގީގެ ކަންކަމުގަ ހޯއްދެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން، ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާއިރުގަ ކައުންސިލްތަކުން މި ގެންދަވަނީ ރަށުގަ ހުރި ކަންބޮޑުވުންތައް، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ރައީސާ ހިއްސާ ކުރައްވަމުން. މިއާއެކުގަ އެ ރަށްތަކުގަ މި ކަންބޮޑު އަތޮޅުގަ މި ތަރައްގީއަށް އަދި މި އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާވެސް ހަމަ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދެވުމަށް ނިންމާފަވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފް އަތޮޅަށް ކުރަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ މި ރައްޔިތުންނާ ގާތުން ބައްދަލު ކުރެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މީގެ ކުރިން އެމަނިކުފާނު މިވަނީ ގާފް ދާލު އަތޮޅުގެ ބައެއް ރަށްތަކަށާ އަދި ރާ އަތޮޅުގެ ބައެއް ރަށްތަކަށްވެސް މިއަހަރު ވަޑައިގެންފަ. ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ވެރިކަމުގެ ކުރު މުއްދަތެއްގެ ތެރޭގަ ގިނަ ރަށްތަކަކަށް ވަޑައިގެންނެވުމުން ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތްކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިސްކަންދެއްވާ މިންވަރު ހާމަވާކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް ދަނީ ފާހަގަކުރައްވަމުން. އަދި މީގެ ސަބަބު ވަނީ ހިއްސާ ކުރައްވަމުން. އެގޮތުން ހަމަ މި އަހަރާ އަދި އަންނަ އަހަރަކީ ރާއްޖޭގެ ތަރައްގީގަ މުހިއްމު މި ދެ އަހަރުކަން ރައީސް ގެންދަވަނީ ހަމަ ތަކުރާރު ކުރައްވަމުން. އެގޮތުން މި އަހަރުގެ މި ފާސްކޮށްފަވާ ބަޖެޓަކީ މި ގެދޮރުވެރިކަމުގެ ބަޖެޓެއްގެ ގޮތުގަ ރައީސް ސިފަކުރައްވާ. އެއީ ގެދޮރުވެރިކަމަކީ ރާއްޖެ މިވަގުތު ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަކަން ފާހަގަކުރައްވަމުން، މި މައްސަލަ ހައްލުކުރެއްވުމަކީ މި ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ސިޔާސަތު ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވޭ. އެހެންކަމުން މިކަން ހައްލުކުރުމަށްޓަކާ މި އަހަރުގެ ބަޖެޓުން ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މިހާރުވެސް ހަމަ މިވަނީ އެކި ރަށް ހަމަ ރާއްޖޭގެ އެންމެ އުތުރުން ދެވަނައަށް އޮންނަ ރަށްކަމުގައިވާ ހއ. އަލިފް އުލިގަމުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މިވަނީ ރަށުގެ ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރުވެފަ. އަދި ފެންނަނީ ވަރަށް ގައުމީ ރޫހެއްގަ ހަމަ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގެ ރައްޔިތުން ތައްޔާރަށް ތިބި ތަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ފެއްޓެވި ތިން ދުވަހުގެ ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފަހު މަންޒިލެއް ގޮތުގަ މިއަދު އުލިގަމަށް ވަޑައިގަންނަވާއިރުގަ މިއީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާ 10 ވަނަ ރަށްކަން ފާހަގަކޮށްލެވޭ. އަދި ރަށްރަށަށް ކުރައްވާ ފައްޓަވާފައިވާ ސިލްސިލާ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުގަނޑަށް މި ފެންނަނީ ވަރަށް ކައިރި ކައިރި އަދި މާލޭގަ ނުވަތަ މި އަތޮޅުތަކަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މާލޭގަ ވަރަށް މަދު ދުވަސްކޮޅެއް މަޑުކުރެއްވުމަށްފަހު އަނެއްކާވެސް އަތޮޅުތަކަށް މި ހަމަ ދަތުރުތައް ފައްޓަވާތަން. މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ސިލްސިލާ ގޮތެއްގަ ވަރަށް ކައިރި ކައިރީގަ ވަރަށް ގިނަ ދަތުރުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ގާތަށް މި ވަޑައިގަތުމަށްޓަކާ ދަތުރުފުޅުތަކެއް ކުރައްވާކަން. އަދި އެއީ ރައްޔިތުންގެ ހާލަތު ދެނެގަތުން. އޭގެ ތެރޭގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް އަލުން ފަށާދިނުމާ، ސްކޫލްތަކުގަ ހުއްޓިފަ ހުރި ކްލާސްރޫމްގެ އިމާރާތްކުރުމުގެ މަޝްރޫއުތައް އަލުން ފަށާގެން ކުރިއަށް ގެންދިއުން ފަދަ ކަންކަން ހިމެނޭ. އަދި މިދިޔަ ދައުރުގެ ތެރޭގަ އެއް ކުންފުންޏަކަށް އެތައް މަޝްރޫއުތަކެއް ހަވާލުކުރުމުގެ ސަބަބުން އަދި މި ދައުލަތުގެ ބަޖެޓުގެ ފައިސާ ހިމަނާފަ ނެތުމާއެކު ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ހުއްޓިގެން ދިޔަ. ސަބަބަކީ ބަޖެޓުގަ ފައިސާ ހިމަނާފަ ނުވުމާ އަދި ކޮންޓްރެކްޓަރު މާ ގިނަ މަޝްރޫއުތައް ހަވާލުކުރުމުގެ ސަބަބުން މަޝްރޫއުތައް ކުރިއަށް ނުގެންދިއުމުގެ ސަބަބުން. މިއާ އެކީގަ ސަރުކާރު ބަދަލުވެގެން ވެގެން ދިއުމުގެ ކުރިން ވެސް މި މަޝްރޫއުތައް އޮތީ މަޑުޖެހިފަ ކުރިއަށް ނުގެންދެވި. އަދި ބައެއް މަޝްރޫއުތައް ފަށާފަ އަދި ހުއްޓިފަ އޮތްކަން ވެސް ފާހަގަކޮށްލެވޭ. މިއާއެކީގައި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކެއް ސަރުކާރަށް ކުރިމަތިލާން ޖެހުނު. އެއީ ސަބަބަކީ ބަޖެޓުގަ ފައިސާ ނެތުން އަދި އެއް ކުންފުންޏަކަށް މާ ބުރަ ބޮޑުވުމުގެ ސަބަބުން އެ ކުންފުނިން ވެސް މަޝްރޫއުތައް ހުއްޓާލާފަ އޮންނަން ޖެހުން. އަދި މިއާ އެކީގަ ސަރުކާރުން މި ފާއިތުވެގެންދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މަސައްކަތް ކުރީ އެ ހާލަތުން އަރައިގަތުމަށްޓަކާ. ހުއްޓިފަ ހުރި މަޝްރޫއުތައް އަލުން ފަށާގަތުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރި. މިގޮތުން ހުއްޓިފަ ހުރި މަޝްރޫއުތައް ފަށާގަތުމަށްޓަކާ ކުރެވުނު މަސައްކަތުގެ ތެރެއިންނާ އަދި ދައުލަތުގެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ކުރި މަސައްކަތުގެ ތެރެއިން މިހާރު މި ވަނީ ގޮތްތަކެއް ހޯދިފަ. މިގޮތުން ހުއްޓިފައިވާ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކެއް ހޯދިފައިވާއިރުގަ، މިއަހަރަކީ އެ ހުއްޓިފަ ހުރި ހުރިހާ މަޝްރޫއުތަކެއް ވެސް ކުރިއަށް ދާނެ އަހަރުގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. މީގެ ތެރޭގަ ރަށްރަށުގަ ހުއްޓިފަ ހުރި ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް ހިމެނޭ. ރައީސް އެންމެ ފަހުން ވަޑައިގަތީ މޮޅަދޫއަށް. މޮޅަދޫއަށް ބަލާއިރު މޮޅަދޫއަކީ ވެސް ހަމަ ފެނާ ނަރުދަމާގެ މަޝްރޫއު ކުރިއަށް ގެންގޮސް ވަކި ހިސާބަކުން ހުއްޓިފަ އޮތް ރަށެއް. ރައީސް މިއަދު ދެއްވި ޔަގީންކަމަކީ އެރަށުގަވެސް މިއަހަރުގެ ތެރޭގަ އެ މަޝްރޫއު ފުރިހަމަ ކޮށްދެއްވާނެކަން. ސަބަބަކީ މިހާރު ހުއްޓިފަ ހުރި މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ގޮތްތައް ހޯދާ އަދި ގޮތުގަ ކޮންމެ މަޝްރޫއަކީ ވެސް ޕްލޭން ކުރެވިގެން އެ ކުރިއަށް ގެންދާނެ ގޮތްތައް ދެނެގަނެވި ވަރަށް ރޭވިގެން ތަރުތީބުން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކެއް. އެހެން ކަމުން ކޮންމެ މަޝްރޫއަކަށް ވެސް އެމަނިކުފާނު އަދި ކޮންމެ ވައުދަށް ވެސް އެ ވަޑައިގަންނަވަނީ އެ ކަމެއް ކުރިއަށް ގެންދެވޭނެ ގޮތުގެ ފުރިހަމަ ޔަގީންކަން އޮތުމުން ކަމަށް. އެހެންވީމަ، ކޮންމެ މަޝްރޫއެއް، އެއްވެސް މަޝްރޫއެއް މަޑު ނުޖެހި އެގޮތުގަ ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފަ ވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރޭގަ އިޢުލާން ކުރައްވާފައިވޭ، މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭ މަޝްރޫއު މިއަހަރުގެ މެދުތެރޭގަ ކުރިއަށް ގެންދަވާނެ ކަން އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް ތައްޔާރުވަމުން އަންނަ ކަމަށް. އަޅުގަނޑު މިކަމާ ގުޅޭ އިތުރު ތަފްސީލް ހިއްސާ މި ކޮށްލަނީ އިޤްތިޞާދީ ވަޒީރު މެދުވެރިކޮށް. ވަޒީރު، މި ކިހާ އުއްމީދީ މަޝްރޫއެއްތޯ؟ އެކަމަށް މިވަގުތު ކުރަމުން އަންނަ މަސައްކަތަކީ ކޮބައިތޯ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭ މަޝްރޫއު؟ އަދި ކެޕިޓަލް އޭޝިއާ އިންވެސްޓްމަންޓްސްއާ އެއްކޮށް، މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ޑިވެލޮޕްމަންޓް ފްރީ ޒޯން ކޮމްޕެނީއަށް މިހާރު އެވަނީ ފްރޭމްވޯކް އެގްރިމަންޓެއްގަ ސޮއި ކުރެވިފަ މަސައްކަތް ކުރިއަށް ގެންދިޔުމަށްޓަކާ. ދެން އެބޭފުޅުން ގާތްގަނޑަކަށް 90 ހެކްޓަރުގެ ބިން މި ސަރަހައްދުގެ ހިއްކުމަށް، އަދި އެ ހިއްކާއިރުގަ އެންމެ އޭގެ ތެރޭގަ ހިމަނާނެ ކޮންކޮން ބާވަތްތަކެއްގެ ވިޔަފާރީގެ ހަރަކާތްތަކެއްކަން އެދަނީ ދެނެގަންނަމުން. އަދި އެ މަސައްކަތް ކުރަމުން އޭގެ ފީސިބިލިޓީ އިތުރަށް ރިވިއުކޮށް، އަދި ކުރިން ހަދާފަ ހުރި ބައެއް ފީސިބިލިޓީ ސްޓަޑީތައް ވެސް ބަލާ އެ މަސައްކަތް ކުރަމުން މިހާރު އެ ގެންދަނީ. އޭގެ ތެރޭގަ ބައިނަލްއަގުވާމީ ބައެއް ކޮންސަލްޓެންޓުންގެ މަސައްކަތްތައް ބަލާ އަދި ރާއްޖޭގެ ބައެއް ކޮންސަލްޓެންޓުންނާ އެއްކޮށް ކުރަންޖެހޭ ދިރާސާތައް ކުރަމުން އެ ގެންދަނީ. ދެން މީގެ ދެން އޮތް މަރުހަލާއަކީ މި ޕްރޮޖެކްޓް މެނޭޖަރެއް މިހާރު އެހެރީ ނަގާފަ އިނގޭތޯ. އަޅުގަނޑަށް މައުލޫމާތު ދީފަ ގޮތަށް ޕްރޮޖެކްޓް މެނޭޖްމަންޓެއް ނަގާފަ އޮތީ. ދެން އޮންނާނެ ހަރަކާތަކީ ރައީސް އެ ވިދާޅުވި ގޮތަށް ރައީސްގެ އެ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގެ ވިޝަންއާ އެއްގޮތަށް މިއަހަރުގެ ތެރޭގަ އެ މަސައްކަތް ފެށުން އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މި އަންދާޒާ ކުރަނީ ހަމަ މިއަހަރުގެ މެދު ތެރޭގަ އިރާދަ ކުރެއްވިއްޔާ، މަސައްކަތް ޕްރެކްޓިކަލީ، ފިޒިކަލީ އެ މަސައްކަތް ފެށޭނެ ގޮތަކަށް ކަންކަން ކުރުން. އެއީ މި ސަރަހައްދުގެ ތަރައްގީއަށް އެންމެ ބޮޑަށް ގުޅިފަވާ ކަންތައް އަސްލު ހަގީގަތުގަ އިނގޭތޯ. އެއީ މިހާރު އަޅުގަނޑުމެން މިތިބި އުލިގަމުގަ، މިތަނަކީ ވެސް ހަމަ މިހާރު ވެސް އޮތީ އެކެއް ދެ ޔޮޓު އެބަ މިހާރު ވެސް ފެންނަން. އެއްވެސް ކަހަލަ ފެސިލިޓީއެއް އަނެއްހެން ރަސްމީ ސިފައެއްގަ ޔޮޓް މެރީނާއެއް ނެތަސް ނެޗުރަލް ރެކްރިއޭޝަނަލް ޔޮޓްސް އެބަ އާދޭ މިތަނަށް އިނގޭތޯ. އެއީ މިތަނުން ދަތުރުކުރާ ޔޮޓްތައް ހަމަ ޕާކްކޮށް ރެކްރިއޭޝަނަލް މި ސްޕޮޓެއް ގޮތުގަ މިތަން ފާހަގަކުރަން. އެހެންވީމަ މުޅި ސަރަހައްދު ހިމެނޭ ގޮތަށް މި ކަނެކްޓިވިޓީއާ މި ހުރިހާ ކަމެއް އުފެދިގެން ދިޔާމަ އިރާދަކުރެއްވިޔާ މި ވަރަށް ބޮޑަށް މި ސަރަހައްދު ހަރަކާތްތެރިވެގެން ދާނެ އިނގޭތޯ. މި ކޮންކަހަލަ ފެސިލިޓީތަކެއްތޯ މި އިކޮނޮމިކް ގޭޓްވޭގެ ތެރޭގަ މި ހިމެނޭނެ؟ އޭގެ ތެރޭގަ އުޅޭނެ ފުރަތަމަ ކަމަކަށް ބަނދަރު އިނގޭތޯ. ދެން ބަނދަރު އަންނައިރުގަ މި ބަނދަރާ އެކުގަ އުޅޭނެ މި ތެޔޮ ރައްކާކުރާ ބައެއް ކަހަލަ ވަސީލަތްތައް އިނގޭތޯ. އެއީ އަސްލުގަ ބަންކަރިންގެ ހިދުމަތްވެސް ފެށިފަ އޮތްއިރުގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މިކަން ތަރައްގީ ކުރުމުގަ ދެން ކުރަންޖެހޭ ކަމަކީ މިދަންނަވާހެން ތަނެއް ހިއްކާ އޯފްޝޯގެ ބަދަލުގަ މި އެއްގަމުގެ އޮންޝޯކޮށް، އެ ވަސީލަތްތައް ގާއިމް ކުރުން. އޭރުން ވާގޮތަކީ މި މިސާލަކަށް ސިލޯނު ކަހަލަ ތަންތަނަށް އަޅުގަނޑުމެން ވާދަކުރަން މި ޖެހެނީ. ވާދަކުރާއިރުގަ ސިލޯނު ތަންތަނަކީ މިއަދު އެ ވަސީލަތްތައް ކޮންމެ ސިފައެއްގަ އެބަ ހުރި އަދި ވަރަށް ބޮޑަށް ތަރައްގީ ކުރެވެމުން އެދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަތުން ދޫވެގެން ދިޔަ އެތައް ތަނެއްގަ މާޒީގަ އެކި އެކި ސަރުކާރުތަކުން މިކަންކަން ކުރަން ކީ ނަމަވެސް، ސީދާ ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާގެ ވިޝަންއެއް އަދި ކުރިއަށް ގެންދަން ގަސްތުކުރާ ހަމަ ވަރަށް މެޝަ ކޮށްގެން ހަރަކާތްތައް ތަރުތީބު ކުރެވިގެން މިގޮތަކަށް މީގެ ކުރިއަކުން ނެތް ގެންދެވިފަ. އިނގޭތޯ ރައީސްގެ ލެވަލްގަ މިކަންކަން ސީދާ ބައްލަވަމުން. އެހެންވީމަ، މި ވަސީލަތްތައް ފެށިގެން ދާއިރުގަ މި ބަނދަރާ އިންވެގެން ހުންނަ މުދާ ބަހައްޓާ ސަރަހައްދުތަކާ ދެން ތެޔޮ ރައްކާކުރާ ސަރަހައްދުތަކާ މި ހުރިހާ ވަސީލަތްތަކެއް ދާނެ ގާއިމް ކުރެވިގެން. ދެން އޭގެ ތެރޭގަ މިއަންނަ ބައެއްކަހަލަ ކުރޫޒް ނުވަތަ ޔޮޓް ފަހަރަށް ހިދުމަތްދޭ ބައެއް ވަސީލަތްތައް ހުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދަންނަވަނީކީ މި ފުރަތަމަ ފެށޭއިރުގަ ކްރޫޒް ޓާމިނަލްއެއް ހުންނާނެ ވާހަކައެއް ނޫން. އަދި އެއްވެސް މި ޔޮޓް ފަހަރަށް އެއްގަމުން ހިދުމަތްދޭނެ ތަންތަން ހުންނާނެ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މި ފިއުލް މިސާލަކަށް ރީފިލް ކުރަން ބޭނުންވަނީ ނޫނީ މުދާ ގެނެސް މި ރީއެކްސްޕޯޓް ކުރަން ބޭނުންވަނީ އާގުބޯޓް ފަހަރު މިސާލަކަށް. އެހެންވީމަ، އެ 90 ހެކްޓަރުގެ ތެރޭގަ މި ފުރަތަމަ ފޭސްގެ ގޮތުގަ އެކަންކަން ގާއިމް ކުރެވިގެން ދާނެ ވާހަކަ އިނގޭތޯ. އެހެންވީމަ، މި ރާއްޖޭގެ އިޤްތިޞާދު ސިންދަފާތު ކުރުމަކީ ރައީސްގެ ތަޞައްވުރަކަށް ވީހިނދު، ކިހާވަރަކަށް އެކަން އެބަވޭތޯ؟ ސިންދަފާތު ކުރުމަށް ހަމައެކަނި ޓޫރިޒަމަށް ބަރޯސާވެފަ އޮތުން ނިމުމަކަށް ގެނެސް އެހެން ދާއިރާތަކަށް ރާއްޖޭގެ އިޤްތިޞާދު ކިހާވަރަކަށް އެބަ ސިންދަފާތު ވޭތޯ؟ އެކަމުގެ ނަތީޖާ ފެންނާނެ ގާތްގަނޑަކަށް ކިހާ ތާކުތޯ؟ އާދެ، މީ އަބަދުވެސް ދައްކާ ވާހަކައެއް، ހުރިހާ ސަރުކާރެއްގެވެސް މި ޑައިވާސިފައި ކުރުމުގެ ވާހަކަޔަކީ. ޓުއަރިޒަމް، އެއީ، ޓުއަރިޒަމްއަކީ އަޅުގަނޑުމެންގެ އިކޮނޮމީގެ އެންމެ ބޮޑު އެއް ތަނބު، އެންމެ ވަރުގަދަ އެއް ތަނބު، އެކަން އޮންނަން ވެސް ވާނެ. އެހެން ރާއްޖޭގެ ރީތިކަން މިއޮތީ ދެއްތޯ، ދުނިޔެއަށް އެކްސްޕޯޓް ކުރުމުގަ، ވިއްކުމުގަ. ދެން ޓުއަރިޒަމް ވަށައިގެން ހުރި އިޤްތިޞާދީ ހަރަކާތްތަކެއް މި ހުންނަނީ. އެހެން ނަމަވެސް، އެ ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ރިސްކު މިޓިގޭޓް ކުރުމަށްޓަކާ ޑައިވާސިފައި ކުރުމުގެ ކަންތައްތަކެއް ނުކޮށެއް ނޯވޭ. އެކަން ކުރަނީ އެއް އިންޑަސްޓްރީއަކަށް ޑިޕެންޑް ނުވެވޭތޯ ބަލަންވެގެން. އެހެންނަމަވެސް ރާއްޖެއަށް ހުރި ގޮންޖެހުންތަކާ، ރާއްޖެއަށް ހުރި އެކި އެކި ޗެލެންޖްތަކަށް ބަލާއިރުގަ، މި އެކަންކަން ކުރުމުގަ ހުންނަނީ އުނދަގޫތަކެއް ވެސް އިނގޭތޯ. މި ފަހަރު އެހެން ނަމަވެސް ޑައިވާސިފައި ކުރުމަށްޓަކާ އެންމެ އިސްކަމެއް ދިނުމަށްޓަކާ މިސާލަކަށް އެފްޓީއޭ، ޗައިނާއާ ހެދިފައި އެފްޓީއޭ ވެސް އޮތީ މި ވުޖޫދަށް ގެނައިފަ، މިހާރު އެއޮތީ ތަންފީޒުވެފަ. އިނގޭތޯ، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ A330ގެ ވައިޑް ބޮޑީ މަތިންދާ ބޯޓެއްގެ ދަތުރުތައް އެމަނިކުފާނުގެ ވިޝަންއާ އެއްގޮތަށް ފައްޓާފަ. އިނގޭތޯ، މި ފަތުރުވެރިން އެދަނީ އެކި މަންޒިލްތަކުން، ޗައިނާގެ މަންޒިލްތަކުން ރާއްޖެއަށް އަންނަމުން އަދި މުދާ ކޮންމެސް ވަރަކަށް އެބަ އުފުލާ މިހާރު. އިނގޭތޯ، ދެން މި ހަމަ އެއާ އެކުގަ މިސާލަކަށް މި ބަނދަރު ކަންތަކުގެ އިނގޭތޯ މި އުތުރުގެ ގާއިމް ކުރެވޭ ބަނދަރު ކަންތަކުގެ ވެސް ހަމަ މި ހަރަކާތް އަޅުގަނޑު ނުދަންނަވަން މި ފުރަތަމަ ފަށާ ދުވަހުން ފެށިގެން ހަމަ ބާރު ސްޕީޑުގަ އޭގެ ނަފާވެރިކަން ހަމަ މި ރިއަލައިޒް ވަމުން ދާނެއެކޭ. އެހެން ނަމަވެސް އެ މަގަށް އަޅުގަނޑުމެންނަށް މި ދެވެނީ. މިހާރު މިސާލަކަށް މި އެންމެ ފަހުން އަޅުގަނޑަށް އެސްޓީއޯއިން ޚަބަރު ދިން ގޮތުގަ، ހަތެއް ނުވަތަ އަށެއް މި ފިލިންގްސް އެމީހުން ހެދި ކަމަށް މައުލޫމާތު ލިބެނީ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އެސްޓީއޯއާ ސީދާ އެ ވާހަކަ ހަމަ ދައްކައިން ތިބޭފުޅުން މީގެ ސީދާ މައުލޫމާތުތައް ހާމަކުރުން ވެސް. އެހެންނަމަވެސް ލައިވްކޮށް ކުރިއަށްދާ ޕްރޮގްރާމެއްގަ ތި ސުވާލު އެއްސެވީމަ އަޅުގަނޑު އެހެން މި ދެންނެވީ. ދެން ޑައިވާސިފައި ކުރުމުގެ ތެރޭގަ މި މިސާލަކަށް މަސްވެރި ސިނާއަތުގެ ހަރަކާތަކީ މިހާރުވެސް ކުރިއަށް ދާ ކަންތައްތަކެއް. އެހެންނަމަވެސް އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލީ މެރިކަލްޗާ، އަކުއަކަލްޗާ މިހެން ގޮސް ވާހަކަތަކެއް ދައްކާ މި. އެހެންނަމަވެސް އެ ރާއްޖޭގެ އެކްސްޕޯޓް ކުރާ ލެވަލްއަކަށް މި ކަންތައްތަކެއް ފުޅާވެގެން އަދި މިހާ ހިސާބަކަށް އައިސްފަކަށް ނެތް. އެހެންވީމަ، އެފްޓީއޭ ކަހަލަ މި ހަރަކާތްތަކުގެ ތެރޭގަ ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ ރާއްޖޭން ކޮންމެސް ވަރެއްގެ މުދާ އުފެއްދިގެން، އަދި މި ރީއެކްސްޕޯޓް ކުރެވުމުގެ ތެރެއިން ނަމަވެސް، އަދި ލޭބަލް ކޮށްގެން ނަމަވެސް، ކޮންމެސް ވަރެއްގެ އެކަހަލަ ހަރަކާތްތަކެއް ސިނާއީ މަސައްކަތްތަކެއް ގޮތުގަ ފެށޭތޯ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ފުރަތަމަ ފަސް އަހަރު ނިމުމުގެ ކުރިން އަޅުގަނޑުމެން ރައީސްގެ މެނިފެސްޓޯގެ ހެރި ކަންތައްތައް ވަރަށް މެޝަކޮށްގެން ތަރައްގީ ކުރަމުން، ތަންފީޒު ކުރަމުން މި ގެންދަނީ. އެއީ މީ ކުރިޔާ ހިލާފަށް ވަމުން ދާ ކަމެއް. ހަގީގަތުގަވެސް އަޅުގަނޑު ހަމަ އެއްވެސް ގޮތަކަށް މި އެހެން ސަރުކާރަކަށް ބަދުބަހެއް ބުނާކަށް ނޫން. އެހެން ނަމަވެސް މީގެ ކުރިޔަކުންނަށް މިހާ މި ޓާގެޓްތަކެއް ހެދިގެން މެޝަ ކުރެވިގެންނެއް ކެބިނެޓް ލެވެލްގެ މަސައްކަތްތަކެއް ނެތް ހިނގާފަ. އިނގޭތޯ؟ ދެން އޮތީ މި މި އަޅުގަނޑުމެން ސަރުކާރަށް އައިރު އޮތް ގޮންޖެހުންތަކާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑު ހަމަ ކުރީ ދުވަސް ދެންނެވި ފަދައިން މިއަދުވެސް ދަންނަވަން އޮތީ ރާއްޖެ ނުދަރާ އޭރު ގައުމު ވެއްޓިފައި ހާލަތުގަ ރާއްޖެ ނުދަރާ މިހާ ހިސާބަށް އާދެވުމަކީ ސަރުކާރަށް ލިބުނު، ގައުމަށް ލިބުނު އެންމެ ބޮޑު ކާމިޔާބު. އިނގޭތޯ؟ ކޮންފަދަ ހާލަތެއްގަތޯ އޮތީ؟ މުޅި ގައުމުގެ އެފުށް މިފުށަށް ޖެހި މާލީ ހާލަތުގެ އިތުބާރު ގެއްލި އަނެއްކޮޅުން ރާއްޖެ ދަރާ ވިކި ހުސްވެ އޮތީ. އިނގޭތޯ؟ އެއްވެސް ކަހަލަ އިންތިޒާމެއް، އެއްވެސް ކަހަލަ ހިންގުމުގެ ނިޒާމުގެ ވައްޓަފާޅިއެއް، އެއްވެސް ކަހަލަ މި ބެލުންތެރިކަމެއް ނެތި ސަރުކާރު ކުންފުނިތައް ދަރާފަ އޮތީ. އިނގޭތޯ؟ ދަރުވާލާފަ އޮތީ. އިނގޭތޯ؟ އެގޮތަށް މި ނެތް ފައިސާގަ ކަންކަން ކުރަންވެގެން ރައްޔިތުންނަށް ވޯޓާ ކައިރިވީމަ ކަޑަޖަހާލާ އުސޫލުން މި 20 މިލިއަން ރުފިޔާއިން ނިންމޭ މަޝްރޫއެއް އޮވެދާނެ 1 ލައްކަ ރުފިޔާ ދީފަ ފައްޓާ. ދެން ބަޖެޓަކުން އެ ސްޕޭސްއެއް ނުލިބޭ، އެ ޖެހި ކަޑަ މި ފީވެގެން ގޮއްސަ މި ދެން ހަދާނެ ގޮތް މި ނެތި ރައްޔިތުން މާޔޫސްކަމެއްގެ ތެރެއަށް އައިސް އޮތް ހާލަތެއްގަ ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ވެރިކަން ހަވާލުވި. އިނގޭތޯ؟ އަދި ކޮންމެ އަހަރަކު މިސާލަކަށް، މި 2025، 24، ކޮންމެ އަހަރަކު 400 މިލިއަން ޑޮލަރުގެ ޑެޓެއް ދައްކަން ޖެހި، މި 2026 ވަނަ އަހަރު 1 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ ޑެޓެއް އަދާކުރަން ދައްކަން ޖެހޭ ހާލަތުގަ އޮތީ. މިއިން އެއްވެސް ކަމަކަށް އެކަށީގެންވާ ހައްލެއް ހޯދާފައެއް ނެތް. ރާއްޖޭގެ ރިޒާވް އޮތީ ނެގެޓިވްކޮށް، އަދި ރާއްޖޭގެ މި ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑް ވެސް ގާތްގަނޑަކަށް ހަމަ އެއްކޮށް ހުސްވެފަ އޮތީ. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ރާއްޖެ ނުދަރާ ހަމަނޭވާލެވި، ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ރާއްޖެ ކުރިއަށްދާ ދިޔުމަކީ ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުއިއްޒު ހޯއްދެވި އެންމެ ބޮޑު ކާމިޔާބަކީ. އިރާދަކުރެއްވިޔާ މިއަދު އެމަނިކުފާނު ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ގާތުން ކުޑައެއް ބޮޑެއް ނުބަލާ، ރަށްރަށުގެ ސައިޒަކަށް ނުބައްލަވާ، އެދަނީ ހުރިހާ ރައްޔިތުންނާ ބައްދަލު ކުރައްވަމުން، އެ ރަށްރަށުގަ އެމަނިކުފާނު ވެފަ ހުރި ވައުދުތައް ތަންފީޒު ކުރަން މަސައްކަތް ކުރައްވަމުން. ކެބިނެޓުގަ އެކަމާ ގުޅޭ މިނިސްޓަރުންނާ ކުންފުނިތަކުގެ އެކަމާ ގުޅޭ އެމްޑީން ވެސް ގޮވައިގެން އިނގޭތޯ. މީކީ ދިވެހިރާއްޖޭގެ މި ވީހާ ތަނަކަށް ރައީސުލްޖުމްހޫރިއްޔާއަކު މަސައްކަތް ކުރައްވާފަ ހުރި ގޮތެއް ނޫން. އަނެއްކާ މި ވެރިކަމަށް ހުވާކުރެއްވި ފަހުން އެ ފުރަތަމަ އަހަރު ދުވަހުގެ ތެރޭގަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އެދަނީ ހަމަ މި ރަށްރަށަށް މީހުން ގާތަށް ވަޑައިގެން ހާލު ބައްލަވާ މިކަންކަން ކުރަމުން. ސްޕޯޓްސްގަ ކޮންކަމެއްތޯ ހުރީ، އިޤްތިޞާދީ ގޮތުން ކޮންކަމެއްތޯ ހުރީ، ލޯކަލް ޓުއަރިޒަމްގަ ނުކުރެވި ހުރީ ކޮންކަންތައްތަކެއްތޯ، ދެން އެކަންތައްތަކުގަ ކުރިއަށްދާނެ ކިހިނެއްތޯ، މި ހުރިހާ ކަމެއް ބައްލަވަމުގެ. އެހެންވީމަ ސީދާ މި ރައީސުލްޖުމްހޫރިއްޔާ އެގޮތަށް މަސައްކަތްޕުޅު ފެއްޓެވީމާ، ދެން ހަމަ ގައިމުވެސް މި ދަތި ހާލެއްގަ އޮތް ގައުމެއް ވިޔަސް ދެން ދާނެ ކުރިއަށް އިނގޭތޯ. އެހެންވީމަ އެ ހުރިހާ އޮޅުން ބޮޅުމެއް ފިލުވާ، އަތަށް އޮޅުވާލާފައި ބޮޑު ނަނުބައެއް ފިލުވާ، މިހާރު މިދަނީ ކުރިއަށް އިނގޭތޯ. ދެން އިރާދަ ކުރެއްވިއްޔާ ގައުމު ފަހަތަކަށް ސޮއްސާލައެއް ނުދާނެ. ދެން އެ ދާ ދިޔުމުގަ އަޅުގަނޑުމެންނާ ވާދަވެރި ފަރާތްތަކުން މާލޭގަ ތިއްބަވައިގެން އެހެން ދައްކާ ވާހަކަތަކެއް ދައްކަން. އެކަމަކު މިއަދު ހަމަ ހަގީގަތުގައި އިއްޔެ ވެގެން ދިޔަ ކަންތައްތަކެއް މި ލޯހުޅުވާ މި ރަނގަޅަށް މިހެން ފުން ވިސްނުމަކުން ވިސްނާލާއިރުގަ މި ހުންނަނީ، އަޅުގަނޑުމެން އިބުރަތް ހާސިލް ކުރަން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. ވަޒީރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުގަނޑު މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އުލިގަމަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ދެންނެވި ހޫނު މަރުޙަބާ. އަދި، މި ސަރަޙައްދުގެ އުއްމީދާ ގުޅިފައިވާ މަޝްރޫޢު ކަމަށްވާ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭ މަޝްރޫޢާ ގުޅޭ ގޮތުން ވަޒީރު މެދުވެރިކޮށް ރައީސްގެ ތަޞައްވުރު ހާސިލް ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތައް. އަދި މިހާ ހިސާބުން އަޅުގަނޑު މި ކަވަރޭޖް މެދުކަނޑާލާފަ ސްޓޫޑިއޯ މި ހަވާލުކޮށްލަނީ. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ބައެއް ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ވަނީ އެންމެ ފަހުގެ މަންޒިލުގެ ގޮތުގަ އުލިގަމަށް ވަޑައިގެންފަ. އުލިގަމަށް ވަޑައިގެންނެވި އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް މި ވަނީ އެރަށުގެ ރައްޔިތުން ދަންނަވާފައި ގޮތުން. ރަށުގެ ކުދި ބޮޑު، ގިނަ އަދަދެއްގެ ރައްޔިތުން، މި ބަނދަރު ސަރަހައްދަށް އެއްވެ އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. ދެން ކުރިއަށް އޮތީ، މި އުލިގަމުގެ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެ ރަސްމިއްޔާތު ވެސް ފެށިގެން ދާނެ. މި ކައުންސިލް އިމާރާތްތައް އާކުރުމުގެ މަސައްކަތަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ އިސްކަމެއް ދެއްވައިގެން މި ސަރުކާރުން ހަމަ ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ސަރުކާރު ވެރިކަމާ ހަވާލުވި އިރުގަ ރާއްޖޭގެ 187 ކައުންސިލަކަށް ޖާގައިގެ ދަތިކަމާ އަދި މީގެ އިތުރުން ވަސީލަތްތަކުގެ ދަތިކަން ހުރިކަން ސިޓީތަކާ އިދާރީ ދާއިރާތަކާ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާ އެހެންކަމުން މި އާ އިމާރާތްތަކެއް ކައުންސިލްތަކަށް ބޭނުންވާކަން ކައުންސިލްތަކުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާފަ. މިކަމަށް މަސައްކަތް ކުރެއްވުމުގެ ގޮތުން މިއަހަރު މިވަނީ 55 ކައުންސިލެއްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ އާ އިމާރާތް އިމާރާތުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބަޔަކާ ހަވާލުކޮށްފައި ގޮތުން މި މަސައްކަތް ހަވާލުކޮށްފަ މިވަނީ މެލޭޝިޔާގެ ކުންފުންޏެއް ކަމަށްވާ ހެކްސްޓަރސް ގްލޯބަލްއާ. މި މަސައްކަތްތައް ހަވާލުކޮށްފަ މިވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން. އެގޮތުން 55 ކައުންސިލެއްގެ އިމާރާތް މި އެޅުމަށްޓަކާ މި ކުންފުންޏާ ހަވާލުކޮށްފަ އެބަވޭ. މީގެ އިތުރުން ހަމަ އިތުރު 50 ކައުންސިލެއްގެ އިމާރާތް އެޅުމަށްޓަކާ ޗައިނާއާ އެކު، ޗައިނާއާ ގުޅިގެން މަސައްކަތް ކުރަމުން ގެންދަވާކަން ވެސް ހަމަ ޗައިނާގެ އެހީގެ ދަށުން މި ކައުންސިލްގެ އާ އިމާރާތް އެޅުމަށްޓަކާ މިހާރު މިވަނީ ބިންގާ އެޅުމަށްޓަކާ ތައްޔާރުވުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް މިވަނީ ވެފަ. އަޅުގަނޑު މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. إلى أهلها وإذا حكمتم بين الناس أن تحكموا، بين الناس أن تحكموا بالعدل إن الله إن الله نعما يعظكم به إن الله كان سميعا بصيرا. يا